ఈరోజు అయితే మనం ఒక అన్బాక్సింగ్ అయితే చేయబోతున్నాం. మన ఛానల్లో ఫస్ట్ అన్బాక్సింగ్ అనమాట ఇది. మనం ఇవాళ చేసే అన్బాక్సింగ్ అయితే ఒక ల్యాప్టాప్ బాయ్స్, డెల్ కంపెనీ వచ్చేసరికి డెల్. మనకి 40,000, నాకైతే 40,000 అలా పడింది. మీకు కూడా అది కొనుక్కోవాలనుకుంటే మాత్రం డిస్క్రిప్షన్ లింక్ ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి మీరు వెళ్ళి కొనుక్కోవచ్చు గైస్. మీకు ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే మాత్రం లైక్ బటన్ ప్రెస్ చేయండి. మీ డౌట్స్, క్వైరీస్ ఏమైనా ఉంటే మాత్రం కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇప్పుడైతే మనం అన్బాక్సింగ్ చేద్దాం గైస్. ల్యాప్టాప్ బయట చూసుకుంటే ఎలా ఉంది గైస్, ఇక్కడ దీని మొత్తం డీటెయిల్స్ మొత్తం ఇచ్చారు. ఎగ్జాక్ట్ ఏమైతే నాకు తెలియట్లేదు. ఇది ఏంటో ప్రైస్ తీసుకుంటే మాత్రం 40,600 రూపీస్ బయట అయితే ఉంది గైస్. ఓపెన్ చేద్దాం. బాక్స్ ఓపెన్ చేద్దాం. బాక్స్ తెలిసిన ఇక్కడ స్టార్టింగ్ ల్యాప్టాప్ ఉంది, తర్వాత ఈ బుక్ వర్క్ ఏదో ఉంది, మరి ఇది మాన్యువల్ అనమాట. ఇది పొట్లం భలే ఉంది. పక్కన పడేద్దాం. చార్జర్ ఉంది ఇక్కడ సైడ్, వీటిని పక్కన పెడదాం. పోసేపు ఇంకా బాక్స్ అయితే ఏం లేవు గైస్. బాక్స్ని పక్కన పెడదాం. సరే ల్యాప్టాప్ అయితే ఓపెన్ చేద్దాం. బాగా చేశారు. ఫ్లాష్ రౌండ్ అయితే ఇద్దాం. బయట వచ్చేసరికి లుక్లో ఉంది, తెల్ల బలి ఉంది ల్యాప్టాప్. ఓపెన్ చేద్దాం. నేనైతే ఇప్పుడు ఓపెన్ చేసాము. టైం పడుతుంది. ఇది ఆన్ అయితే అయింది కదా. ఇది కొద్దిగా సెటప్ అయితే ఉంది. మీకు వీడియోలు ఎంత కోవడం వల్ల దాన్ని స్కిప్ చేస్తున్నాను, మిగతా చూపిస్తాను. A few moments later. సెటప్ అయితే అయిపోయింది. ఇప్పుడు ఆన్ అయింది. ఇది ఓపెన్ అయితే చేద్దాం. ఉందని హోమ్ స్క్రీన్ అయితే మనకి ఇలా ఉంటుంది గైస్. నేను మీకు శాంపిల్ చూపించడానికి పెన్ డ్రైవ్లో నుంచి కాపీ తీసి ఉంచాను ఇక్కడ. ఇప్పుడు దాన్ని ఓపెన్ చేసి చూపిస్తాను గైస్, మీకు వీడియో ప్లే చేస్తాను. ఆడియో అండ్ వీడియో అయితే బాగుంది కదా దీంట్లో. ఇది బడ్జెట్ పీసీ కాబట్టి దీంట్లో డాల్బీ అటెమ్స్ అయితే ఎక్స్పెక్ట్ చేయలేము. ఇంకో వీడియో ప్లే చేద్దాం. అది కాదు వీడియో అయితే. మరి మీరు కూడా కొనుక్కోవాలనుకుంటే మాత్రం డిస్క్రిప్షన్ లింక్ ప్రొవైడ్ చేస్తాను, అక్కడి నుంచి కొనుక్కోవచ్చు. థ్యాంక్ యూ ఫర్ సీయింగ్ గైస్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.